Hello, welcome back to my channel and today's video is కనిపిస్తుందా మీకు రెడ్ అండ్ బ్లాక్. రెడ్ ఇస్ ట్రోలర్ బ్యాగ్ అండ్ బ్లాక్ ఇస్ హ్యాండ్ బ్యాగ్. సో నేను దాంట్లో ఏమేమి క్యారీ చేస్తాను, ఎందుకు క్యారీ చేస్తాము అని నేను ఈరోజు మీకు చూపిస్తాను. ఓకే, లెట్స్ గెట్ ఇన్ టు ద వీడియో. ఫస్ట్ హ్యాండ్ బ్యాగ్ చూపిస్తాను. దిస్ ఇస్ మై ఫేవరెట్ హ్యాండ్ బ్యాగ్. ఫస్ట్ ఐల్ షో యూ హౌ ఇట్ లుక్స్. Messy handbag, don't mind. So gel, hair key and perfume, small notebook. ఇది ఎందుకంటే ఫ్లైట్కి వెళ్ళే ముందు మేము ఫ్లైట్ నెంబర్, సెక్టర్స్, టైమింగ్ అండ్ కెప్టెన్ నేమ్స్ అండ్ క్రూ నేమ్స్ ఇవన్నీ రాసుకుంటాము. ఇవి తెలీదు, ఎస్సిసి అడగొచ్చు అడగకపోవచ్చు, సో రాసుకుంటే బెటర్. And this is for that. And telecounter, ఇది ప్యాసింజర్స్ని కౌంట్ చేయడానికి. కనిపిస్తుందా, నెంబర్ చేంజ్ అవుతుంది. ప్యాసింజర్ని కౌంట్ చేస్తాం దీంతో. లైక్ నాట్ ఎవ్రీ టైమ్, ఓన్లీ ట్రాన్సిట్ ప్యాసింజర్స్ని కౌంట్ చేస్తాం. ఐడి కార్డ్ మ్యాండేటరీ, ఇది లేకుండా ఫ్లైట్కి వెళ్తే మాత్రం ఆఫ్లోడ్ చేస్తారు, తర్వాత ఎక్స్ప్లెనేషన్ ఇవ్వాల్సి వస్తుంది. And small stapler and pen and BA. I'll show you. ఇది BA టెస్ట్, బ్రెత్ ఎనలైజర్ టెస్ట్. ఫ్లైట్కి వెళ్ళే ముందు ఎవ్రీడే ఈ టెస్ట్ అయితే చేసిన తర్వాత మేము ఫ్లైట్కి ప్రొసీడ్ అవ్వాలి. అండ్ క్యాష్ పౌచ్, ఎవరైనా ఫ్లైట్లో పర్చేస్ చేసినప్పుడు ఆ క్యాష్ అంతా దీంట్లో పెట్టుకొని డిస్పాచ్కి వచ్చాక లైక్ డీబ్రీఫింగ్ టైంలో కౌంట్ చేసి అక్కడైతే డ్రాప్ చేస్తాము. అండ్ 2 more పెన్స్ అండ్ హ్యాండ్ క్రీమ్ అండ్ హెయిర్ నెట్ అండ్ ఎక్స్ట్రా వాచ్. అంతే, ఈ బ్యాగ్లో అంతకు మించి ఇంకేం ఉండవు, పట్టవు కూడా, అంత స్పేస్ లేదు. సో హ్యాండ్ బ్యాగ్ ఇవైతే క్యారీ చేస్తాము. అండ్ నౌ ఐల్ షో యూ మై స్ట్రోలర్ బ్యాగ్. ఫస్ట్ క్యూఆర్హెచ్ అంటే క్విక్ రిఫరెన్స్ హ్యాండ్ బుక్. ఇది ఎందుకంటే మాకు ట్రైనింగ్ పీరియడ్లో పెద్ద బుక్స్ అయితే ఇస్తారు, మినిమం ఇంత ఉంటుంది ఒక్కోటి. సో దాంట్లో సేఫ్టీ, ఫస్ట్ ఎయిడ్, సిఆర్ఎం, డిజిఆర్ ఇవన్నీ కలిపి ఒక బుక్లో ఉంటున్నాయి. సో అంత పెద్ద బుక్ క్యారీ చేయలేం కాబట్టి స్మాల్ వన్. అండ్ స్టాకింగ్స్. అండ్ యా, దిస్ ఇస్ ఫస్ట్ స్టెప్. ఇది క్యాబిన్ షూస్. నార్మల్గా మాకు 2 టైప్ షూస్ ఉంటాయి, క్యాబిన్ అండ్ గ్రౌండ్ షూస్ ఏంటంటే 1 inch హీల్ ఉంటుంది. క్యాబిన్ షూస్ అయితే అదే నో హీల్ అనమాట. మేము ఫ్లైట్ లోపలికి ఎప్పుడైతే ఎంటర్ అవుతామో షూస్ చేంజ్ చేస్తాం, క్యాబిన్ షూస్ వేసుకుంటాం. ఎందుకంటే సర్వీస్ చేసినప్పుడు హీల్స్ వేసుకుంటే అన్కంఫర్టబుల్ ఉంటుంది. సో షూస్ అయితే చేంజ్ చేస్తాం. అండ్ ఇది కూడా షూసే, 2 inch హీల్ ఇది. అండ్ ఈ బ్యాగ్ వచ్చి ఫార్మల్ అండ్ మై నైట్ వేర్. ఎప్పుడైనా ఒకవేళ ఫ్లైట్ ఎనీ టెక్నికల్ ఇష్యూ వచ్చినా మాకు అక్కడ లేవర్ అయితే ఇస్తారు, సో అందుకని నైట్ వేర్, ఫార్మల్స్ అవన్నీ క్యారీ చేస్తాము. అండ్ దీంట్లో యూనిఫామ్ పెట్టుకుంటాను. ప్రస్తుతానికి యూనిఫామ్ దీంట్లో లేదు, లాండ్రీకి ఇచ్చాను. సో అండ్ ఫైనలీ మేకప్ బ్యాగ్. ఇది స్మాల్ బ్యాగ్. దీంట్లో ఫౌండేషన్, ఐ షాడోస్, ఐలైనర్, మస్కారా ఇవన్నీ క్యారీ చేస్తాను. అండ్ 1 more బ్యాగ్. ఈ బ్యాగ్ దీంట్లో బ్రషెస్, లైక్ మేకప్ బ్రషెస్ అండ్ లిప్స్టిక్స్, పర్ఫ్యూమ్స్, హ్యాండ్ క్రీమ్స్, ఎవ్రీథింగ్ దీంట్లో క్యారీ చేస్తాను. అండ్ దీంట్లో కూడా ఉన్నాయి, మెస్సీగా ఉంది. సో ఐ వాంట్ టు షో యూ. అండ్ 1 more perfume bottle. And yeah, that's it. ఇవే స్ట్రోలర్ బ్యాగ్లో ఉండేవి. ఇవైతే రోజు కంపల్సరీగా క్యారీ అయితే చేయాలి. మాకు బ్యాగ్ చెకింగ్ కూడా జరుగుతుంది, లైక్ డిపెండ్ ఆన్ సిపిసిఎం. డిస్పాచ్లో సిపిసిఎం ఉంటే
వాళ్ళకి చేయాలి అనిపిస్తే డౌట్ వస్తే మాత్రం చేస్తారనమాట. సిపిసిఎం అంటే గ్రూప్ పర్ఫార్మెన్స్ మేనేజర్. చేసినప్పుడు వాళ్ళకి అడుగుతారు, ఇది చూపించు అది చూపించు అని. ఇక ఒకవేళ ఆ రోజు నువ్వు మేము క్యారీ చేయకపోతే తిడతారనమాట. సో అందరి ముందు తిడితే బాగోదు కదా, సో అన్ని క్యారీ అయితే చేస్తాం మేము. సో యా, that's it. And that's it for today's vlog. Please do like, share and subscribe. Bye bye.